রামদূত তুলিত বলধামা অঞ্জনী পুত্র পবন সুত নামা মহাবীর বিক্রম বজরঙ্গে কুমতি নিহার সুমতিকে সঙ্গী কঞ্চন বরণ বিরাজ সুবেশা কানন কুণ্ডল কুঞ্চিত কেশা হাত বজ্র ধ্বজা বিরাজে কান্দে মৌজন সাজে শঙ্কর সুবন কেশরী নন্দন তেজ প্রতাপ মহাজগবন্দন বিদ্যাবান গুণে অতি চাতুর রাম কার্য করিবে কাতুর প্রভু চরিত শুনিবে রসিয়া রাম লক্ষ্মণ সীতা মন বসিয়া সূক্ষ্ম রূপ ধরি সিংহ দেখায়া বিকট রূপ ধরে লঙ্ক জরায়া ভীম রূপ ধরে অসুর সংহারে রামচন্দ্রকে কাজ সংহারে রায় সজীবন লক্ষণ দিয়ায় শ্রী রঘুবীর হরষি উরলায় রঘুপতি के नहीं बहुत बड़ाई तुम मम प्रिय भरत सम भाई सहस बदन तुम बरद सगाई अशोक ऋषि पति कंठ लगाई सनकादिक ब्रह्मादि मुनीश नारद सारद सहित ऐसा जम कुबेर दिगपाल जहात कवि कवि कहे सके कहात तुम उपकार सुग्रीव किन्ना राम विलाय राजपद दिन्न तुम वर मंत्र विभीषण मान लंकेश्वर भय सब जगदान जोग सहस्र योजन परभानु लीलता हि मधुर बलदानु प्रभु मुद्रिका मेली मुख माहि जलधि रंगी गए अजय नाही दुर्गम कार्य जगत के देते सुगम अनुग्रह तुम देते राम दुआरे तुम रखबारे असुर निकंदन राम दुआरे अष्ट सिद्धि नवनिधि के दाता असबर दीन